డాక్టర్ గారు, అయ్యా. ఈరోజు మన కార్యక్రమంలో భాగంగా మన ప్రేక్షకులందరికీ యోగాలో మీరు ఏ ఆసనాలు చూపించబోతున్నారండి? ఒక విచిత్రమైన జబ్బుకి పరిష్కారం చెబుదాం అనుకుంటున్నానమ్మా. ఓకే. ఎప్పుడన్నా మనకు జబ్బు కానీ రోగం కానీ వస్తే బాధ ఎవరికి ఉంటుందమ్మా? మనకే. కానీ నేను చెప్పబోయే జబ్బు ఒకళ్ళకుంటే బాధ పక్క వాళ్ళకు ఉంటుంది అనమాట. ఓకే. అలాంటి బాధ ఏంటో అలాంటి రోగం ఏంటో మీకు తెలుసా? లేదు డాక్టర్ గారు. అదే గురకమ్మ. రోగం ఒకళ్ళకి బాధ పక్క వాళ్ళకి. అవును. అలాంటి జబ్బు అయిన గురకం తగ్గించడానికి 3 టెక్నిక్స్ని అప్లై చేయటం చూపిస్తున్నామమ్మా. ఓకే. ఒకటి ఓంకారం చాంటింగ్ చేయటం, అట్లాగే సింహగర్జన ఎలా చేస్తే గురక తగ్గుతుందో దాన్ని, భస్త్రికా ప్రాణాయామం. మరి చూడండి ఈ 3 అకార ఉకార మకార ఓంకారంతో చాంటింగ్ చేస్తూ ప్రాణాయామం చేసే 4 రకాలు ఇప్పుడు మనం చూడబోతున్నాం. మనం వజ్రాసనులైనా కూర్చోవచ్చు, సుఖాసనులైనా కూర్చుని చేసుకోవచ్చు. గాలిని 2 ముక్కు రంధ్రాల ద్వారా ఛాతీ నిండుగా పీల్చుకున్న తర్వాత మనం ఇప్పుడు ముందుగా అకారాన్ని ఉచ్చరిస్తామన్నమాట. నోరు తెరిచి ఆ పీల్చిన గాలి అంతటిని నోటి ద్వారా ఆ అంటూ వదిలేస్తామన్నమాట. శ్వాస మొత్తం అయ్యే వరకు వదిలేయాలి. తర్వాత ఇప్పుడు 2వ రకం 2 ముక్కు రంధ్రాల ద్వారా గాలిని బాగా తీసుకుని ఆ గాలి అంతటినీ కూడా నోరు తెరిచి ఊ అంటూ గాలి మొత్తం అయ్యే వరకు పూర్తిగా మనం వదిలేస్తామన్నమాట. ఇక 3వ రకం చూడబోతున్నాం. ఇప్పుడు మకారాన్ని ఇప్పుడు చాంటింగ్ చేస్తామన్నమాట. ఇక చివరిగా ఓంకారాన్ని మనం ఉచ్చరిస్తాం. ఇప్పుడు సింహగర్జన ఎలా చేయాలో మనం చూడబోతున్నాం. వజ్రాసనంలో ముందు కూర్చోవాలి. ఆ తర్వాత మోకాల భాగం దగ్గర కాళ్ళను అట్లా వెడల్పుగా జరపవలసి ఉంటుంది. ఆ తర్వాత 2 అరిచేతుల్ని మనం నేల కానిచ్చాలి. చేతుల్ని రివర్స్లో అట్లా తిప్పి వేళ్ళు మన వైపు తిరుగుతాయి. అలా చేతులు పెట్టిన తర్వాత కాళ్ళను సీట్ కొద్దిగా లేపి కాళ్ళను మడ భాగం పిర్రకి అని ఉంటుంది. ఇప్పుడు పాదాలు వేళ్ల మీద ఉంటాయండి. అలా పెట్టి నడుముని ముందుకు వంచి నోరు తెరిచి గాలిని నోటి ద్వారా తీసుకుంటూ నాలిక కూడా అట్లా బయటకు వస్తుంది. దీర్ఘంగా గాలి తీసుకోవటం. సింహం అట్లా గర్జిస్తుంది. అట్లా గాలితోనే నాలిక బయట పెట్టేసి అట్లా వదలవలసి ఉంటుంది. ఆ శబ్దం కూడా మీకు వినపడుతున్నది కదా. చూడండి లంగ్స్ కానీ ఛాతీ భాగాలు ఎట్లా కదలికలు వస్తున్నాయో. గొంతు భాగం అంతా కూడా చాలా యాక్టివ్ అవుతుంది. గొంతు భాగం నుండి థైరాయిడ్ గ్రంథి పనిచేయటానికి కానీ, వోకల్ కార్డ్స్ యాక్టివ్ అవటం కానీ, మాటలు బాగా రావటానికి కానీ చాలా మంచిది అన్నమాట. ఎంతసేపు చేయగలిగితే అంతసేపు చేసి హాయిగా రిలాక్స్ అవ్వచ్చు. రిలాక్స్ అయ్యాక మరొకసారి కూడా రిపీట్ చేసుకోవచ్చు కొంతమంది సమస్యలు ఎక్కువగా ఉన్నవారైతే. భస్త్రికా ప్రాణాయామం ఇప్పుడు చూడబోతున్నాం. నోరు మూసేయాలి. 2 ముక్కు రంధ్రాల ద్వారా గాలిని ఛాతీ నిండుగా పీల్చుకోవాలి. పూర్తిగా అట్లా వదిలేసేయాలి. కొలిమి దగ్గర తిత్తి ఎలా సాగుతూ ఎలా ముడుచుకుంటూ ఉంటుందో అలాగే మన ఊపిరితిత్తుల్లో కూడా ఈ భస్త్రిక చేసినప్పుడు అలా అవుతుంది. ఇది ఇంకా ఫోర్స్ఫుల్ గా గాలి వెళ్ళేటట్టు చేసే భస్త్రిక. చూడండి గుప్పుళ్ళు అట్లా మూసేయాలి. పైకి వెళ్తూ గాలి పీల్చుకుంటాం, కిందకు వస్తూ ఫోర్స్ గా చీరేస్తాం. పైకి వెళ్ళేటప్పుడు దీర్ఘంగా తీసుకోండి. గాలి మొత్తం చేతుల కిందకి దిగేలోపు అయిపోయేంత ఫోర్స్ గా మనం వదిలేసేయాలి. ఇట్లా గాలి అంతటిని కంప్లీట్ గా ఖాళీ చేయగలిగితే చక్కటి బెనిఫిట్ ఈ భస్త్రికలో వస్తుంది. చూసారు కదండి, డాక్టర్ గారు చెప్పినట్టుగా గురక అనేది మన పక్క వాళ్ళని ఎక్కువ ఇబ్బంది పెడుతూ ఉంటుంది. మరి అందుకే ఆ గురక తగ్గాలన్నా, పక్క వాళ్ళని ఇబ్బంది పెట్టే ఆ తత్వం తగ్గాలన్నా కూడా డాక్టర్ గారు చెప్పినట్టుగా ఈ ప్రాణాయామాల ఎక్సర్సైజెస్ని చేసుకుంటే కనుక గురక తగ్గే అవకాశం ఎక్కువగా ఉంటుంది.